สถานีธรรมะออนไลน์ ขอเชิญติดตามชมรายการธรรมสากัจฉา สนทนาธรรมตามกาล คุยทุกเรื่องทุกประเด็น เติมธรรมะให้หัวใจ เติมอาหารใจ เติมพลังใจให้ตนเอง เป็นประจำทุกวัน เวลา 20 นาฬิกาเป็นต้นไป โปรดกดปุ่มติดตาม และกดซับสไครบ์ เมื่อธรรมเป็นทีมมา เราจะได้พบกัน เพื่อรับฟังสารธรรม ข้อคิดดีๆ มากมาย รับบุญง่ายๆ ด้วยการกดแชร์ เผยแพร่เป็นธรรมทาน สัพพะทานัง ธัมมะทานัง ชินาติ การให้ธรรมะ ย่อมชนะการให้ทั้งปวง หนึ่งแชร์หนึ่งบุญ มีค่าเท่ากับเผยแผ่ธรรมะให้กว้างไกล แชร์ไปมากยิ่งได้บุญมาก เป็นการเปิดโอกาสให้คนได้รับฟังธรรม พบปัญญา มีความสุข พ้นจากทุกข์ด้วยการฟังธรรมะ มาทวงคำมั่นหมู่บ้านศีลห้า ถือเป็นพันธะ ขอถวายความเคารพ นอบนบไหว้สา พระติไตรรัตนผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง อันสูงสุดในจีวิต ขอถวายความเคารพนอบนบไหว้สา ไปยังครูบาอาจ๋ารย์ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกรูป เจริญปอนศรัทธาญาติโยมสาธุชนต้านตังหลาย ตี้ก่ำลังติดต๋ามรับชมรับฟัง รายก๋านสุขก๋ายสบายใจ๋ ทุกวันจันทร์ เวลา 2 ทุ่มเถิง 3 ทุ่มโดยประมาณ พบปะกั๋นในค่ำคืนนี้ อาตมาภาพพระครูจันทสรการ เจ้าอาวาสวัดทุ่งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ได้นำรายก๋านสุขก๋ายสบายใจ๋มาพบปะกับศรัทธาญาติโยมสาธุชนต้านตังหลาย เหมือนเช่นเคย ในค่ำคืนนี้ วันจันทร์ตี้ 1 เดือนมิถุนายน 2569 เป๋นจาใดวันนี้ ศรัทธาญาติโยมต้านใดมีโจคมีชัย ได้รางวัล ได้โจคได้ลาภ ก็ขออนุโมทนา แต่ตี้แน่นอน วันนี้ถ้าได้มาฟังรายก๋านสุขก๋ายสบายใจ๋ จะได้ธรรมะ จะได้ความสุขก๋ายสบายใจ๋ เหมือนดังจื้อรายก๋าน วันนี้มานำรายก๋านมาพบปะกับศรัทธาญาติโยมรูปเดียว เพราะว่าครูบาอาจ๋ารย์ตี้ได้เกยนิมนต์มาอู้มาจ๋า มาท่องมาสนทนาธรรม แต่ละค่ำคืนของวันจันทร์ในรายก๋าน บ่ว่าจะเป๋นหลวงป้อต้านพระครูสังฆรักษ์รุ่งโรจน์ ชินวโร เจ้าอาวาสวัดป่าบง ตำบลหนองหาน อำเภอสันทราย เจียงใหม่ ต้านอาจ๋ารย์ ต้านพระปลัดทิชานนท์ รัตนญาโณ วัดเวียงมนมงคลพนาราม จากเวียงป่าเป้า เจียงฮาย ต้านอาจ๋ารย์พระครูปลัดสิริมงคล ธีระญาโณ วัดทาสบเมย จากจังหวัดละปูน ต้านตังหลายในค่ำคืนนี้ติดศาสนกิจ บ่สามารถตี้จะมาพบปะกับศรัทธาญาติโยมได้ ก็เลยเหมาต๋นเดียววันนี้ ในจันทร์หน้าก็จะได้พบปะกับครูบาอาจ๋ารย์ แล้วก็จะได้อู้จ๋าผาสะไหล หลายเรื่องหลายราว นำธรรมะมานำเสนอ หื้อศรัทธาญาติโยมสาธุชนต้านตังหลาย ได้สดับรับฟัง เมื่อตะวาตี้ผ่านมาเป๋นวันสำคัญตางศาสนา นั่นก็คือวันวิสาขบูชานะ เป๋นวันสำคัญสากลของโลก วันวิสาขบูชาเมื่อตะวานี้ อย่างตี้เฮาต้านตังหลายได้ฮับทราบว่าเป๋นวันสำคัญอย่างใด เป๋นวันคล้ายวันประสูติตรัสรู้ปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาต้านตังหลายในฐานะตี้เป๋นพุทธศาสนิกชน ก็มาแสดงออก เปิ้นฮ้องว่าได้มาทำหน้าตี้ของจาวพุทธ บ่ว่าจะเป๋นทำบุญตักบาตร ฟังน้ำฟังธรรม เวียนเตียนในช่วงค่ำ ซึ่งวัดใก้บ้านของญาติโยมก็คงจะจัดกั๋นอยู่แล้ว บางคนบางต้านก็ไปฮ่วมกิจกรรมในภาคเจ๊า บางคนก็ไปในภาคค่ำ ก็แล้วแต่ความสะดวก บางคนบางต้านบ่ได้ไปตึงภาคเจ๊าภาคค่ำ แต่ว่ารำลึกปฏิบัติเองตี้บ้าน อันนี้ก็ได้เหมือนกั๋น ได้เหมือนกั๋น จะมาตี้วัด สะดวกมาตี้วัด มาพบมาปะ มาอู้มาจ๋า มาฟังน้ำฟังธรรม ก็ได้บรรยากาศไปแถมแบบนึ่ง ทำปฏิบัติกั๋นเองตี้บ้านก็ได้บรรยากาศแถมแบบนึ่ง อันนี้ก็บ่ผิดหยัง แล้วแต่ความสะดวก ก็ขออนุโมทนากับศรัทธาญาติโยมตี้ได้มาร่วมกิจกรรมวันวิสาขบูชาตี้ผ่านมา อย่างวัดทุ่งหมื่นน้อยของอาตมานี่ ตี้อาตมาภาพจ๋ำวัดอยู่เนี่ย วัดทุ่งหมื่นน้อยเชียงใหม่นี่ ก็มีกิจกรรมตั้งแต่วันตี้ 30 มาละ วันตี้ 30 พฤษภา ย้อนหลังไปแถม 2 วัน ก็เป๋นวันเสาร์ตี้ 30 ก็มีกิจกรรมวันกตัญญูกิ๋นอ้อ รำลึกเถิงบูรพาจ๋ารย์ตี้กึ๊ดวัดกึ๊ดวา บ่ว่าจะเป๋นตั้งแต่อดีตเจ้าอาวาส พระสงฆ์องค์เณรตี้ได้เถิงแก่มรณภาพไปก็ดี อุบาสกอุบาสิกาตี้ได้กึ๊ดวัดกึ๊ดวามาตั้งแต่อดีต ก็เป๋นวันกตัญญูรำลึกเถิงบูรพาจ๋ารย์ต้านตังหลายเหล่านั้น ก็ได้นิมนต์ครูบาจ๋ารย์มาเจริญพระพุทธมนต์นะ เปื้อความเป๋นสิริมงคลกับวัดกับวา กับบ้านกับจอง แล้วก็มีพิธีกิ๋นอ้อนะ กิ๋นอ้อผญา มอกวันจันทร์ก่อนนั้นก็ได้อู้เรื่องกิ๋นอ้อ ได้สนทนากับครูบาอาจ๋ารย์หลายๆ รูปตี้ออกอากาศไปเมื่อจันทร์แล้ว ก๋านงานก็ผ่านป๊นไปเมื่อวันตี้ 30 ตี้ผ่านมา ได้ฮับความเมตต๋าจากต้านพระครูอดุลศิลกิจ เจ้าอาวาสวัดธาตุคำเมืองเจียงใหม่ ได้มาเป๋นเก๊าเป๋นกัน เป๋นพิธาจ๋ารย์ ได้มายื่นยงองค์ก๋านเจิญอ้อ เสกอ้อ ซึ่งความเป๋นมาเป๋นไปของอ้อนั้นก็เดี๋ยวก็จะท้าวหื้อฟังเหียหน้อยนึ่ง เพราะว่าบางคนบางต้านบ่ได้ฟังจันทร์แล้ว จันทร์นี้ก็จะสรุปหื้อฟัง ซึ่งก๋านงานพิธีกิ๋นอ้อผญานี้เป๋นภูมิปัญญาท้องถิ่น ภูมิปัญญาดั้งเดิมของโบราณล้านนาบ้านเฮา เป๋นหยังเปิ้นฮ้องว่ากิ๋นอ้อ กิ๋นอ้อ พิธีนี้เปิ้น ก่อนตี้จะมีก๋านกิ๋นอ้อ เริ่มตั้งแต่ภาคปฏิบัติ เปิ้นก็จะไปเซาะหาแหล่งตี้ต้นอ้อมันขึ้น ต้นอ้อนี่เป๋นพืชใก้น้ำ ชอบน้ำ อย่างฮิมน้ำฮิมหยังเนี่ย ชอบขึ้นอย่างอั้น เปิ้นก็จะปากั๋นไปขอ ไปบอกไปกล่าวเจ้าตี้เจ้าตาง เตบุตรเตวดาเตปาอาฮักษ์ตี้ปกปักฮักษายังสถานตี้หั้น ขออนุญาตตัดเอาอ้อมาประกอบพิธี เปื้อตี้จะได้เอามากิ๋นอ้อกั๋น บอกกล่าวเรียบร้อยก็ปากั๋นตัดต้นอ้อ ตัดมาแล้วก็เอามาตัดเป๋นก้อมเป๋นก้อม หื้อข้อมันอยู่ตังลุ่ม แล้วก็ยาวขึ้นมาตังบน เปื้อตี้จะได้ ล้างหื้อมันสะอาดเรียบร้อย ก็เอาน้ำผึ้งเข้าใส่ แน่ เอาน้ำผึ้งเข้าใส่เรียบร้อยดีแล้วบ่ ก็เปื้อตี้จะเข้าพิธี อันนี้ก็เป๋นก๋านตระก๋านเตรียมอ้อตี้จะเอาไว้กิ๋น แล้วพิธีกรรมเปิ้นเป๋นจาใด โบราณล้านนาเปิ้นหื้อมีแป๋งดาขันตั้งตวยลอ ครูบาอาจ๋ารย์เปิ้นหื้อมีขันตั้ง ขันตั้งก็คือตี้บอกกล่าวครูบาอาจ๋ารย์ตี้ได้ประสิทธิ์ประสาทวิชาของคนล้านนาของเฮาเนี่ย จะทำพิธีกรรมต่างๆ นานา จะต้องมีขันตั้ง ขันตั้งขันครูก่อน ก็จะมีหมากนะ มีหมาก มีสวยปูสวยดอก อย่างนี้เป๋นต้น ขันตั้งอ้อก็จะเพิ่มขึ้นมา จะมีบ่าป๊าว มีอ้อย มีกล้วย เอาใส่ในขันตั้ง มีข้าวเปลือกข้าวสาร แล้วก็มาตั้งไว้ เสร็จเรียบร้อยแล้วบ่ พิธาจ๋ารย์ ครูบาอาจ๋ารย์ผู้ตี้เสกอ้อ บางตี้ก็เป๋นตุ๊เจ้า บางตี้ก็จะเป๋นโยมตี้มีภูมิปัญญาความฮู้ โดยเฉพาะป้อหนาน บางตี้ก็เป๋นป้อหนาน บางตี้ก็เป๋นตุ๊เจ้า ก็ไปเสกอ้อ เจิญอ้อลงมา มีอ้อผญา อ้อศีลจ๋ำ เนี่ย อ้ออรหันตา อ้อธรรม อ้อภูมิวิสัย หลายอย่างหลายอ้อ เปิ้นก็จะฮ่ำเจิญอ้อมา เสกอ้อเรียบร้อย เสกเรียบร้อยละ เสร็จสรรพเรียบร้อย ก็นั้นก็ครูบาอาจ๋ารย์ก็จะแจกหื้อกับหมู่ลูกศิษย์ลูกหาศรัทธาญาติโยม พระสงฆ์องค์เณรตี้มาฮ่วมพิธี บางเตื้อเปิ้นมาเฮียนเตสน์ธรรม มาเฮียนตั๋วเมือง ไปตลอดจ๋นเถิงก๋านกิ๋นอ้อนี่ ได้เฮียนไปจ๋นเถิงหมู่จ้างจ๊อยจ้างซอ เปิ้นก็กิ๋นอ้อกั๋น ก๋านแสดงศิลปะต่างๆ นานา เปิ้นก็กิ๋นอ้อหื้อมีความจ๋ำดี จ้างฟ้อน อย่างวันนั้นก็มีจ้างฟ้อนมาฮ่วม เปิ้นก็จะใจ๊ความจ๋ำในก๋านจ๋ำท่าจ๋ำตาง สล่าต่างๆ นานา ก็มีก๋านกิ๋นอ้อ จ้างจ๊อยจ้างซอ นักร้อง นักอู้ เปิ้นก็มากิ๋นอ้อกั๋น พิธีกิ๋นอ้ออยู่ในทุกวิทยาความฮู้ต่างๆ นานา สามารถตี้จะจัดพิธีกิ๋นอ้อกั๋นได้ เมื่อกิ๋นอ้อแล้วทำหื้อเกิดจาใดขึ้น คนโบราณเปิ้นว่ากิ๋นอ้อ กำว่าอ้อนี่มันพ้องกับว่าอ่องออ อ่องออก็คือสมอง อ่องออคือสมอง หื้อกิ๋นอ้อผญา หื้อมีสติ มีผญาปัญญา แล้ววิธีกิ๋นเนี่ยกิ๋นอย่างใดเนี่ย เปิ้นว่าหื้อ ตังในมันจะเป๋นป้องหมอกนิ้วมือเนี่ย หมอกสามข้อนิ้วเนี่ย ไปตัดเป๋นก้อมเป๋นก้อมไว้ นั่งตังในก็จะใส่น้ำผึ้ง เข้าพิธีเสกอ้อมนต์อ้อเรียบร้อย เปิ้นก็แจกหื้อ ก็นั่นก็ยกดื่ม ดื่มเข้าไปเรียบร้อยก็ขบปากอ้อหื้อมันแตกนะ ในปากหื้อมันดังแคบนี่นะ แตกเรียบร้อย กิ๋นน้ำผึ้งเรียบร้อยแล้วบ่ ก็หื้อเอาออก ส่วนมากจะไปกิ๋นตี้ข้างหน้าป่อง ข้างหน้าต่าง แล้วก็จะจ้งไปตังหลัง เฮาบิ่นหลังต๋ามหน้าป่องหน้าต่างเนาะ แล้วก็จ้งข้ามหัวหื้อเปลือกอ้อนั้นตกลงหน้า เปื้อเอามติ เอามติ ก็คือเอากำว่าป่องหื้อมันป่องมันผิว แล้วตี้ขบหื้อมันแตกนั่นก็คือก๋านขบปัญหาหื้อมันได้แตกได้ฉานนะ หื้อมีสติปัญญา เจอปัญหาหยังก็หื้อมันแตกนะ ขบหื้อมันแตก หมายความว่าหื้อมันทะลุปุโป่ง หื้อมันแตกฉานในความฮู้ในศิลปะวิทยาตี้เฮาฮ่ำเฮียนนั้นๆ อี้นะ แล้วก็จ้งลงหน้าป่อง หื้อมีฮูป่องฮูผิว บ่หื้อมันอึบมันตัน หื้อมีตางโล่งโป่งข้ออี้เนาะ อันนี้ก็เป๋นภูมิปัญญาท้องถิ่น ขออนุโมทนากับไหว้สาบารมีธรรม อนุโมทนาขอบคุณในเมตตาบารมีของหลวงป้อท่านพระครูวัดธาตุคำ ได้มาเป๋นพิธาจารย์ เสกอ้อมนต์อ้อหื้อ ตลอดจ๋นเถิงครูบาอาจ๋ารย์ในต๋ำบล มีหลวงป้อท่านพระครูศรีปัญญาวุฒิ ท่านพระครูวิสิทธิ์ศิลาภรณ์เนาะ วัดวังสิงห์คำ ท่านพระครูสุวิมลธรรมรักษ์ วัดลอยเคราะห์ แล้วก็ครูบาอาจ๋ารย์ในตำบลหนองหาน ได้มาเจริญพระพุทธมนต์เสริมเข้าไปแถมในก๋านเสกอ้อมนต์อ้อ แล้วก็ก๋านงานผ่านป๊นไปโดยคณะศรัทธาญาติโยมได้มาฮ่วมกั๋น จ้วยกั๋นตระกั๋นเตรียม จ้วยกั๋นเอาอ้อมา จ้วยกั๋นใส่น้ำเผิ้ง จ้วยกั๋นแป๋งโฮงตาน พ่อม่วนจ้างฟ้อนก็มาฟ้อนกั๋นหน้าวิหารถวายเป๋นอาจาริยปู๋จา เพราะว่าเป๋นวันกตัญญูไหว้ครูบูรพาจ๋ารย์ก็มาถวายเป๋นพุทธปู๋จา ครูบาอาจ๋ารย์อาจาริยปู๋จาตวย ผ่านป๊นไปด้วยดี โอ้ แป๋งไว้จัดนัก ก็ยังลู่จะบ่กุ้มบ่ปอนะ เพราะว่าคนมานักมาหลาย สะเตื้อปอก็ไปฝากลูกฝากหลานเปิ้นตวยเนาะ อันนี้ก็ผ่านป๊นไปกับพิธีกิ๋นอ้อผญา ก็นำมาเล่ามาจ๋าหื้อศรัทธาญาติโยมได้ฟัง อันนี้ก็เป๋นพิธีกรรมตังล้านนาของเฮา นับว่าใก้จะสูญหายไปละ บ่าฮ้ายบ่ดีนี่บ่าล่ามหันละ พิธีก๋านเสกอ้อมนต์อ้อ ก๋านกิ๋นอ้อผญาอย่างนี้ วัดทุ่งหมื่นน้อยเฮาก็ยังอนุรักษ์ฮักษาไว้ เปื้อหยัง เปื้อว่าพระสงฆ์องค์สามเณรฆราวาสญาติโยม ตี้เปิ้นจะมาเข้าร่วมโครงก๋านถวายความฮู้ เมื่อมาเฮียนเตสน์ธรรม เฮียนธรรมวัตรปื๊นเมือง เฮียนธรรมมหาจาตินี่ พระสงฆ์องค์สามเณรป้อน้อยป้อหนานฆราวาสญาติโยมตี้เปิ้นมีความสนใจ๋ เปิ้นจะมาฮ่ำมาเฮียนในโครงก๋านในรุ่นตี้ 8 แถมบ่ากี่วันนี่ละ โครงก๋านนี้เปิด 7 วัน หลักสูตร 7 วัน เริ่มตั้งแต่วันตี้ 14 มิถุนายน 2569 เป๋นอาทิตย์แรก แล้วก็จะไปสิ้นสุดในวันอาทิตย์ตี้ 26 กรกฎาคม 2569 ก่อนเข้าพรรษาหื้อจบโครงก๋าน แล้วก๋านเฮียนเข้าโครงก๋านนี้มีค่าใจ๊จ่ายหยังพ่อง ฟรีตลอดโครงก๋าน เอากั๋ใจ๋มา กับความสนใจ๋มา มาเต๊อะ บ่ว่าพระสงฆ์องค์เณรฆราวาสญาติโยมตี้มีความสนอกสนใจ๋ ตี้จะฮ่ำจะเฮียนเอาวิชาความฮู้ก๋านขับขานแบบล้านนา เตสน์ธรรมแบบธรรมวัตรปื๊นเมือง เตสน์ธรรมมหาจาติใส่กาบฮ้องขวัญนี่นะ ป้อน้อยป้อหนานเปิ้นก็มาเอาระบำทำนอง แล้วก็มีก๋านเฮียนตั๋วเมืองตวย บ่ายโมงเถิงบ่าย 3 โมงนี่จะเฮียนเตสน์เน่อ ลาบ่าย 3 โมงเถิงบ่าย 4 โมงเฮียนตั๋วเมือง อันนี้ก็ได้รับความเมตต๋าจากท่านพระครูศรีปัญญาวุฒิ เปิ้นได้ออกแบบรูปเล่มคู่มือก๋านเฮียนตั๋วเมือง ใผตี้มาเข้าโครงก๋านก็จะได้ฟอนต์ตั๋วเมืองตวยเน่อ แจกฟอนต์ตั๋วเมืองหื้อไปใจ๊ในคอมพิวเตอร์ก็ได้ ใจ๊ในโทรศัพท์ก็ได้ เนี่ย จะแจกฟอนต์หื้อไปใจ๊ตวย แล้วก็จะได้คู่มือในก๋านเฮียนเตสน์ก็ดี ในก๋านเฮียนตั๋วเมืองก็ดี โดยหน่วยอบรมประชาชนประจ๋ำตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ ฮ่วมกับวัดทุ่งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย จังหวัดเจียงใหม่ เปิดโครงก๋านอันนี้ขึ้นมา เป๋นโครงก๋าน เป๋นรุ่นตี้ 8 ละ ย้างไปมอบโควิดสองรุ่น แล้วก็ย้างไปเมื่อปี๋ตี้แล้ว ย้างไป แล้วก็ปิ๊กมาเปิดปี๋นี้ 2569 เป๋นรุ่นตี้ 8 เจิญศรัทธาญาติโยม เจิญ นิมนต์พระสงฆ์องค์เณรตี้มีความสนอกสนใจ๋ก็มาเข้าร่วมโครงก๋านได้ มาวันตี้ 14 มิถุนายนได้เลย เริ่มเวลาบ่ายโมงเนาะ เปิดโครงก๋านลวดเฮียนเลย ลวดเฮียน บ่หื้อเสียเวลา เพราะว่าหลักสูตรนี้เป๋นหลักสูตรระยะสั้น 7 วันเต้าอั้น 7 อาทิตย์ตี้จะมาพบปะกั๋นนะ อันนี้ก็ประชาสัมพันธ์นะ หื้อศรัทธาญาติโยม หื้อพระสงฆ์องค์เณรได้รับทราบโครงก๋านดีๆ แล้วก็ช่วงนี้หันข่าวหันคราวหลายเรื่องหลายราว ตี้ออกต๋ามสื่อทีวี สื่อสังคมออนไลน์ บ่ว่าจะเป๋นหน้าเฟซบุ๊กก็ดี หลายตี้หลายตาง หลายช่องตางตี้เป๋นสื่อสังคมออนไลน์ มีตึงข่าวดีข่าวบ่ดีของพระสงฆ์องค์ข้าเจ้า ก็หื้อศรัทธาญาติโยมได้ใจ๊สติพินิจพิจารณาในก๋านเสพข่าวก็แล้วกั๋น พระสงฆ์องค์ข้าเจ้าตี้เปิ้นปฏิบัติหน้าตี้ของพระสงฆ์องค์ข้าเจ้าในก๋านเผยแผ่ศึกษาหลักธรรมกำสอนและมานำเผยแผ่ตางสื่อสังคมออนไลน์ก็มีนักนะ เกิดประโยชน์เป๋นพโยชนะ อย่างหลวงป้อต้านพระครูโสภณปริยัติ ด็อกเตอร์ พยายามนิมนต์ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า พยายามเจิญเอาฆราวาสญาติโยมตี้มีความฮู้ มีภูมิฮู้ภูมิธรรม มีภูมิปัญญาท้องถิ่น ตี้มีภูมิความฮู้ด้านนั้นๆ อี้นะ มาออกอากาศ มาเสนอหื้อศรัทธาญาติโยม ต้านผู้ชมตังหลายได้ฮับฟังในรายก๋านต่างๆ นานา ในภาคเมื่อเจ๊าก็จะเป๋นธรรมะฮับอรุณนะ ในช่วงค่ำมาก็หลายรายก๋าน อย่างในค่ำคืนนี้ก็รายก๋านสุขก๋ายสบายใจ๋ แต่ละค่ำคืนก็มีหลากหลายรายก๋าน หลากหลายแนว ก็หื้อศรัทธาญาติโยมได้ติดต๋ามฮับชมฮับฟังช่องธรรมะเป๋นทีมนะ บ่ว่าจะเป๋นตางเฟซบุ๊กของต้านพระครูโสภณปริยัติ บ่ว่าจะเป๋นช่องธรรมเป๋นทีม ตึงยูทูบ เฟซบุ๊ก แล้วก็สถานีวิทยุต่างๆ นานาตี้เปิ้นลิงก์สัญญาณเสียงออกไปนะ อันนี้เป๋นกลุ่มของธรรมเป๋นทีมนะ ทีวีออนไลน์ เจิญศรัทธาญาติโยมได้ติดต๋าม แล้วก็กดไลก์กดแชร์กั๋นไป เปื้อถวายก๋ำลังใจ๋หื้อกับพระสงฆ์องค์ข้าเจ้าตี้ได้มาปฏิบัติหน้าตี้ เอาธรรมะมานำเสนอหื้อศรัทธาญาติโยมอย่างนี้เนาะ ก็จะได้มีก๋ำลังอกก๋ำลังใจ๋ โอ้ มีผู้ติดต๋ามลอ มีผู้ฮับสาร เพราะเฮามีหน้าตี้ส่งสารนะ ส่งสารไปแล้วใผจะฮับบ่ฮับก็อยู่ตี้ศรัทธาญาติโยมละ อันนี้ก็อยู่ตี้ผู้ฮับสาร ตี้ชอบอย่างใด ชอบรายก๋านหยังก็ไปกดไปฟังได้อี้นะเนาะ เอาละ ศรัทธาญาติโยมสาธุชนต้านตังหลาย ผ่านไปเกิ่งรายก๋านละ ต๊ายรายก๋านแถมเกิ่งชั่วโมงนี้ จะได้นำเอาธรรมะมานำเสนอหื้อศรัทธาญาติโยม แล้วก็สลับสับเปลี่ยนกับเหตุก๋ารณ์ปัจจุบันทันด่วน เมื่อตะกี้ดูข่าว เฮาต้องอัปเดตข่าวคราวปัจจุบันนี้ แล้วก็สังเกตว่าหลายเรื่องหลายราวนั้น มันเกิดจากปัญหาน้อยเดียว แล้วมันก็ลุกลามไปใหญ่โต บางครั้งบางคราวมันบ่ใจ้เรื่องตี้มันจะเป๋นข่าวได้ แต่ก็สามารถตี้ลุกลามไปได้จ๋นเป๋นข่าวใหญ่โต เมื่อเป๋นข่าวใหญ่โตไปแล้วเนี่ย คนก็หื้อความสนใจ๋ บ่ว่าจะเป๋นเรื่องพระสงฆ์องค์เณรอย่างสมัยแต่ก่อนเนี่ย บ่กี่วันบ่กี่อาทิตย์ตี้ผ่านมา ตี้พระสงฆ์องค์สามเณรเปิ้นฮับนิมนต์ไปทำพิธีไปร่วมกับญาติโยมตี้เปิ้นลอยอังคารน่ะ นั่งเฮือนั่งแปไป ลอยอังคารก็คือเจ้าภาพเนี่ย เปิ้นทำก๋านฌาปนกิจเรียบร้อยละ ฌาปนกิจญาติปี้น้องเปิ้นตี้ล้มหายต๋ายจากไป ฌาปนกิจเรียบร้อยก็เอากระดูก นำขี้เถ้ากระดูกนะ อัฐิ หรือว่าอังคารนี่นะ เอาไปลอยในแม่น้ำ ก็นิมนต์พระสงฆ์องค์ข้าเจ้าไปสวดไปส่ง ไปตวย เพื่อความเป๋นสิริมังคละ เพื่อความสบายอกสบายใจ๋ นิมนต์ตุ๊เจ้าพระเณรไปตวย ไปสวดไปหยังตี้นั่งแปไปตวยเนาะ ปรากฏว่าไปทำพิธีอะ แต่แหมแปนึ่งนี่ อีกแปนึ่งนะ แปตี้บ่ได้ไปตวยตุ๊เจ้าเนี่ย ก็ไปถ่ายฮูปถ่ายหยังเปิ้น คนก็บ่เข้าอกเข้าใจ๋ เออ ตุ๊เจ้าพระเณรนี่ปากั๋นมาล่องแปแอ่ว อันตี้จริงเปิ้นก็ไปศาสนกิจ ไปกิจนิมนต์ ไปลอยอังคาร ไปโปรดญาติโยมเนาะ ก็เป๋นเรื่องตี้อะ ก็เลยก๋ายลงมาสื่อ ออกสื่อออกหยังก็ว่าพระสงฆ์องค์สามเณรบ่สำรวมอย่างนั้นอย่างนี้ อันตี้จริงนี่ สมัยแต่ก่อนมันบ่เป๋นตี้สะดุดหูสะดุดต๋า แถมอย่างนึ่งตี้เปิ้นไปนี่ก็เป๋นตี้ ตี้ บ่ใจ้ตี้แอ่วเนาะ แอ่วอาจจะเป๋นตางผ่านกาหยังกาเนี่ย แต่ไปฮู้ไปหันอย่างนั้นก็เป๋นข่าว เป๋นข่าวกั๋นไป บางเรื่องอย่างตะกี้ดูข่าว เปิ้นว่า มีเพื่อนบ้านดีนี่เหมือนกับถูกหวยนะ มีเพื่อนบ้านดีเหมือนกับถูกหวย หมายความว่าจาใด เฮาอยู่ตวยกั๋นในสังคมในชุมชนนี่เนาะ สมมุติถ้าเป๋นบ้านจัดสรรอย่างเงี้ย บ่บ้านจัดสรรก็ดี บ่บ้านจัดสรรก็ดี ถ้าเป๋นมีเปื้อนบ้านตี้ดีนะ ไปไหนก็สบายอกสบายใจ๋ ฝากฝังบ้านได้ลอ บ่เป๋นห่วงเต้าใด ถ้ามีเปื้อนบ้านบ่ดีนี่ตุ๊กใจ๋ เนี่ย เปิ้นถึงเปรียบว่า มีเพื่อนบ้านดีเหมือนถูกรางวัล เหมือนถูกหวย อันนี้มีรายนึ่งออกข่าวตะกี้นี่นะ เปิ้นก่ำลังมาเจ้า มันเป๋นบ้านทาวน์เฮาส์ บ้านทาวน์เฮาส์ ก็เลยจะสรุปหื้อฟังว่ามันขาดธรรมะข้อหยัง เฮาสามารถเอาธรรมะไปจับได้ว่าบุคคลเช่นเนี้ยขาดธรรมะอะไร มีป้าคนนึ่ง มนุษย์ป้า เปิ้นอยู่หั้นอยู่ละ แล้วก็มีแหมครอบครัวนึ่ง ป้อแม่ลูกไปเจ้าอยู่ เป๋นทาวน์เฮาส์ เป๋นตึกฝาเดียวกั๋นเนี่ย มันติดยาวเป๋นเจิบนะ เปิ้นฮ้องว่าหยัง ทาวน์เฮาส์อีกอะ ตี้มันเป๋นอาคารสองจั๊น สามจั๊น บ่ฮู้ แต่ว่าใจ๊ผนังเดียวกั๋น ยาวเป๋นปึดเลย ใจ๊ผนังเดียวกั๋น ก็เป๋นล็อก เป๋นล็อก เป๋นคูหา คูหาไป ปรากฏว่าไปอยู่ใก้ ใก้ป้าเนี่ย มนุษย์ป้าเนี่ย โอ้ บ่ฮู้ว่าเป๋นอย่างใด เอาไปตุ๊บก๋ำแปงเปิ้นน่ะ เอามือไปต่อยกา เอาไม้ไปต่อยกา บ่ฮู้ มันตึงลักไล่คืนฮุ่ง ตั้งแต่ 9 โมง 10 โมงเมื่อคืนไปจ๋นเถิงตี๋ 1 ตี๋ 2 พดไปเต๊าแจ้งก็มี คนครอบครัวนี่ก็รำคาญแหละ โอ้ หยังมาอยู่ได้ ก่ำลังได้เดือนเนี่ย เริ่มตั้งแต่เดือนแรก วันแรกเข้ามาก็ตึงเดือดร้อนละ ป้า มนุษย์ป้านี่ตึงส่งเสียงกลั่นแกล้ง ตึงบ่ได้หลับได้ดี บ่ได้หลับได้นอนดีอี้นะ ลงข่าวตะกี้ เปิ้นก็ไปร้องเรียนตี้สายไหมต้องรอด เป๋นเพจตี้ฮับร้องทุกข์นะ จ้วยกั๋นแก้ปัญหา ประสานเจ้าหน้าตี้ สอบถามบ้านใก้บ้านฮิมก็ว่า โอ้ ป้านี่ตึงเยียะเน่อ มันตึงสร้างศัตรูไปขับไขว่อะ ซะเตื้อก็จอดรถขวางเปิ้น ขวางหน้าบ้านเปิ้น แต่หน้าบ้านตั๋วเก่าเขียนป้ายว่าห้ามจอดรถขวางประตูบ้าน แต่เอารถไปจอดบ้านเปิ้นได้ ขวางประตูบ้านเปิ้นได้ บ้านตั๋วเก่าเขียนป้ายห้ามจอดรถขวางประตู แต่รถตั๋วเก่าไปจอดประตูบ้านเปิ้น เนี่ย มันเป๋นอย่างนั้น เหตุก๋ารณ์อย่างเนี้ย เอาธรรมะอะหยังมาจับ ศรัทธาญาติโยม อยู่ตวยกั๋น ถ้าเฮาหันแก่ตั๋วนะ แน่นอนเลย หันแก่ตั๋ว บ่มีความเอื้อเฟื้อเผื่อแผ่ แล้วก็ครอบครัวนี่ก็เป๋นครอบครัวตี้ใจ๋เย็น ถ้าบ่ใจ้ครอบครัวตี้ใจ๋เย็น ป้า มนุษย์ป้านี่คงจะโดนไปละ แต่นี่ก็ใจ๋เย็น ก็หาหลักฐาน เก็บหลักฐาน ก็ไปแจ้ง แจ้งไปร้องเรียนเอา บ่ได้ตัดสินใจ๋ทำเอง พยายามเก็บหลักฐานไว้ ไปถามคนต๋ามใก้ต๋ามฮิมก็ โอ้ ป้านี่ตึงนักแกเน่อนะ ไปละลานเปิ้นไปพับไขว่เหมือนกั๋น อันนี้ขาดธรรมะ อย่างครอบครัวนี้เปิ้นมี เปิ้นระงับโทสะ คือความโขดได้ แตนตี้จะได้นอนหลับพักผ่อนดีๆ โอ้ เอามือเอาหยังมาต่อยก๋ำแปงเนี่ย บ่ได้หลับได้นอน หัวปอสนั่นปั่นปื้น มันรำคาญเนาะ แตนตี้จะได้พักผ่อนดี ก็ระงับความโกรธได้ เก่งพ่อง แต่ก็คงจะสุดๆ ละ ก็เถิงได้ไปร้องเรียน อันนี้เป๋นมลทินเกิดขึ้น อู้เถิงเรื่องมลทิน ศรัทธาญาติโยมสาธุชนต้านตังหลาย มลทินตี้มันมาแปดมาเปื้อน มลทินของจิตของใจ๋ อย่างถ้วยจาน ว่านจ๊อน เป๋นถ้วยเป๋นแก้วเนี่ย ถ้ามีหยังมาแปดมาเปื้อน อันนั้นก็เป๋นมลทิน เป๋นมลทิน แล้วมลทินด้านจิตใจ๋ของเฮาลอ อะหยังเปิ้นฮ้องว่าเป๋นมลทินด้านจิตใจ๋ ก็เดี๋ยวจะมาอู้หื้อฟัง ตะกี้ป้ามนุษย์ป้านั้นมีมลทินในจิตใจ๋ แตนตี้จะเป๋นแก้วตี้ดี ถ้วยแบนตี้ดี จานตี้ดี ตี้ไว้ใส่หยังกิ๋น ใส่หยังลงไปก็แปดเปื้อน เพราะว่าจิตใจ๋เป๋นมลทิน อยู่ไหนทำหื้อเปิ้นรำคาญ ไปสร้างความเดือดร้อนหื้อเปิ้น แสดงว่ามนุษย์ป้าคนนี้มีจิตใจ๋ตี้มีมลทิน ข้อตี้นึ่ง มลทินข้อตี้นึ่ง มลทินทางด้านจิตใจ๋ ก็คือสิ่งเศร้าหมองตี้บั่นทอนคุณธรรม ความเจริญของชีวิต ป่อยไว้บ่แก้ไข ย่อมนำมาซึ่งความตุ๊กข์ ความเสื่อม แตกสมัครสมานสามัคคีบ่มี ความจะมาสู่ต๋นสู่ชุมชนเนี่ยบ่มีละ เพราะว่ามีมลทิน ข้อตี้นึ่งคือใช้ความโกรธ ข้อตี้สอง โทษผู้มีบุญคุณ ข้อตี้สาม หนุนความริษยา และข้อตี้สี่ เข้าตำราตระหนี่ ข้อตี้นึ่ง เป๋นมลทินด้านจิตใจ๋ ศรัทธาญาติโยม คือใช้ความโกรธ ความโกรธหรือว่าโทสะนี่นะ เป๋นอกุศลมูล เกิดขึ้นเมื่อจิตใจ๋บ่ปออกบ่ปอใจ๋ ขัดเคือง ถูกกระทบด้วยกำอู้กำจาการกระทำ อย่างครอบครัวตี้ถูกรังควานเนี่ย โอ้ ระงับความโกรธได้ดี ถึงแม้ว่าจะถูกกระทำโดยกระทบทั้งกำอู้กำจ๋าด่าทอ การกระทำ ทำหื้อเกิดความรำคาญเนี่ย ก็เลยระงับความโกรธได้ ถือว่าครอบครัวนั้นมี แต่ว่าป้านั้น มนุษย์ป้านี่ใช้ความโกรธ เมื่อมีใผมาบ่ปอใจ๋ โขด ด่า เหวี่ยงใส่ เพราะฉะนั้นการใช้ความโกรธก็เป๋นเครื่องนำชีวิตไปในตางตี้เสื่อม อำนาจของอารมณ์ความโทสะเกิดขึ้นระงับบ่ได้นะ ขาดสติ ขาดปัญญา มลทินของข้อตี้นึ่งคือใช้ความโกรธนี่ทำลายความสัมพันธ์ แทนตี้จะได้เปื้อนบ้านตี้ดี เปื้อนทำงานตี้ดี บ่มีอะ ใจ๊ความโกรธไปด่าไปเหวี่ยงใส่เปิ้นนะ ทำลายความสัมพันธ์ ประก๋านต่อมาทำหื้อขาดเหตุผล อู้หยังตึงบ่ฟังละ ถ้าความโกรธโทสะมันขึ้นนี่ บ่ถามหาเหตุหาผลแล้วเหรอ ประก๋านต่อมาอู้จ๋าทำร้ายผู้อื่น ด่าทอ บ่ปออกปอใจ๋ ด่า ปะใผก็ด่า ก่อเวรสร้างศัตรูขึ้นมา มนุษย์ป้าเนี่ยบ่ถูกกับเปิ้นตึงชุมชนน่ะ ตึกตึงตึกเนี่ยนะ ห้องแถวหรือว่าทาวน์โฮมเนี่ย ไปไล่ผิดกับเปิ้นหมดหรอ เนี่ย มนุษย์ป้านี่นะ ลงข่าวตะกี้นี่นะ ก็เลยเอามาอู้ เอามาประกอบธรรมะหื้อศรัทธาญาติโยม สร้างศัตรูไว้ ใผตึงบ่ชอบป้าเนี่ย มนุษย์ป้าคนเนี่ยบ่ดี ปะละลานตึงว่าหื้อเปิ้น เตะท่านั้นท่านี้ใส่เปิ้นนี่นะ ทำลายบุญกุศลตี้สะสมมา คนดีบ่ดี เพราะถ้าความโกรธเกิดขึ้น เสียหายหมดเลย พุทธเจ้าเปิ้นเลยทรงเปรียบไว้ว่า ความโกรธเหมือนไฟ เมื่อเกิดขึ้นย่อมเผาผลาญใจของผู้โกรธก่อนเสมอ ความโกรธนี่เหมือนไฟ อย่างเฮาปัดกับไฟเนี่ย ปัดกับไฟซี้นี่นะ มันย่อมไหม้ตั๋วเก่าก่อน ก่อนตี้จะไหม้คนอื่น ถ้าเฮาบ่ดับมันเหียก่อนนี่ มันจะลุกจะลามไปใหญ่โตเลย เพราะฉะนั้นมลทินข้อตี้หนึ่งคือใช้ความโกรธ มลทินข้อตี้สองคือโทษผู้มีบุญคุณ โทษผู้มีบุญคุณหมายถึงการกล่าวร้าย ตำหนิดูหมิ่นทำร้ายผู้ตี้เกยจ้วยเหลือเฮา จ้วยเหลือเกื้อกูลเฮาเนี่ย โอ้ ไปด่าไปว่าเปิ้นหมด โต้ษเปิ้นไปหมด บ่ตกบ่เสี้ยง ตางพุทธศาสนาถือว่าเป๋นความอกตัญญู ซึ่งเป๋นมลทินร้ายแรง เพราะผู้มีบุญคุณได้แก่บิดามารดา ครูบาอาจารย์ อุปัชฌายะ ผู้ให้โอกาส ผู้ตี้เกยจ้วยเหลือเฮาในยามลำบาก ไปโต้ษเปิ้น ไปว่าเปิ้น มลทินตี้เกิดขึ้นนี้ยังยกตั๋วอย่างว่าครูบาอาจารย์ตักเตือน ตักเตือนก็เป๋นโขดเป๋นเกียด มลทินเกิดขึ้นละ ประก๋านต่อมา เมื่อโขดเกียรติหื้อครูบาอาจ๋ารย์ เปิ้นก็ถามว่า โอ้ มีความฮู้ มีความสามารถนี่ ได้ครูบาอาจ๋ารย์ดีก้าน่ะ บ่ใจ้หรอก เฮาเฮียนฮู้คนเดียว มีใผมาสอนเฮาสักเตื้อ อันนี้ก็ลบหลู่ดูหมิ่นครูบาอาจ๋ารย์ไปละ มลทินตี้เกิดขึ้นเนี่ย ทำลายความกตัญญูนะ เฮาไปดูถูกดูแควนครูบาอาจ๋ารย์ บ่ดี ทำหื้อขาดความน่าเจื้อถือ คนบ่ไว้วางใจ๋ละ บุญคุณตี้ควรระลึกถึงกลับก๋ายเป๋นกรรมเป๋นเวร เพราะว่าเฮาไปว่าหื้อเปิ้น อย่างว่าหื้อป้อหื้อแม่ ว่าหื้อครูบาอาจ๋ารย์เนี่ย โต้ษผู้มีพระคุณอย่างนั้นอย่างนี้ อันนี้เป๋นมลทินเกิดขึ้นกับอกกับใจ๋ ประก๋านต่อมา มลทินข้อตี้สาม หนุนความริษยา ริษยาก็คือความบ่สบายใจ๋เมื่อหันคนอื่นได้ดี บ้านเฮาว่าเป๋นข่อยเปิ้น กั๋วคนอื่นได้ดิบได้ดีเหลือเก่า กั๋วคนอื่นเจริญเหลือเก่า กั๋วล้ำหน้าล้ำต๋า กั๋วเปิ้นได้รับความยกย่อง กำว่าหนุนความริษยาหมายถึงก๋านปล่อยใจ๋หื้ออิจฉา เติมเจื๊อไฟความอิจฉาริษยาหื้อรุนแรงขึ้น ก๋านนินทา ก๋านใส่ร้าย พยายามขัดขวางความสำเร็จของคนอื่นเนี่ย คือหนุนความริษยาขึ้นมา มลทินตี้เกิดขึ้นทำหื้อใจ๋บ่เป๋นสุข มองคนอื่นในแง่ร้าย ขาดมุทิตาจิต ความยินดีตี้คนอื่นได้ดิบได้ดี บ่สนใจ๋ บ่มีความแสดงความยินดีสักอย่าง ข่อยเปิ้น ทำลายมิตรภาพ ความสมัครสมานสามัคคี เนี่ย เพราะฉะนั้น เฮาต้องไม่หนุนความริษยา ถ้าหนุนความริษยา มีความอิจฉาริษยาเนี่ย มลทินเกิดขึ้นกับใจ๋เฮาละ เฮาจะบ่มีความสุขก๋ายสบายใจ๋ อย่างรายก๋านเนี่ย จื้อรายก๋านคือสุขก๋ายสบายใจ๋ ถ้าเฮามีมลทินเกิดขึ้นเนี่ย แสดงว่าความสบายใจ๋บ่เกิดขึ้นละ อย่างเกยยกตั๋วอย่างเจี้ยปี้น้องกู้นึ่ง ป้อก็เฒ่าแก่ละ อยากยกสมบัติ ยกกิจก๋านหื้อลูก เอ๊ะ จะหื้อลูกคนใดดี หื้อลูกคนใด ลูกเก๊านี่ก็ยังแควน อ๋อ แปลว่าลูกคนหล้านี่ข่อยเปิ้น มีความอิจฉาข่อยคนอื่นกั๋วได้ดิบได้ดี นี่ใหญ่แก้นิสัยของลูกหล้า ก็เลยบอก ลูก ป้อจะตวยใจ๋ลูก ลูกใค่ได้หยัง หื้อขอป้อมาเลย ป้อจะจัดก๋านหื้อ ก่ำลังจะขอ ปรากฏว่าป้อหื้อข้อแม้ว่า ถ้าลูกขอได้ อ้ายลูกเนี่ยจะได้สองเต้าเน่อ ใค่สอน ใค่ดัดนิสัยลูกหล้า ถ้าน้องขอหยังเนี่ย อ้ายน้องเนี่ยจะได้สองเต้า ถ้าน้องขอบ้านหลัง อ้ายของน้องจะได้สองหลัง ถ้าน้องขอรถคัน อ้ายจะได้สองคัน เนี่ย เออ มีข้อแม้อย่างอี้ น้องมันก็เลยบ่ขอเตื้อ ขอปิ๊กไปกึ๊ดก่อน เพราะว่าอิจฉากั๋วคนอื่นได้ดี เฮาขออันนี้ สมมุติขอโทรศัพท์เครื่อง อ้ายเฮาจะได้สองเครื่อง หันก่อ เออ บ่ปอใจ๋ ปิ๊กไปนอนกึ๊ด กึ๊ดใจ๋ได้ ได้กำตอบฟั่งมาบอกป้อมัน ป้อ กึ๊ดออกแล้วครับ ว่าจะขออะหยัง ป้อมันก็ดีใจ๋ โอ้ น้องมันกึ๊ดได้ละเฮ้ย ทั้งๆ ตี้มีข้อแม้ว่าถ้าขออันใดอ้ายจะได้สองเต้า ลูกใค่ได้หยังลูกบอกป้อมาเลย น้องใค่หื้อป้อควักแก่นต๋าลูกออกนึ่งข้าง หมายความว่าจาใด หมายความว่าอ้ายจะต้องโดนควักสองข้าง บ่ดี บ่ดีแต๊นะ เพราะฉะนั้นป้อก็เลย โอ้ ลูกนี่แก้นิสัยบ่ได้เตื้อ ขอหื้อป้อควักแก่นต๋านึ่งข้าง เปื้อตี้อ้ายจะโดนควักสองข้าง เนี่ย ตั๋วเก่าเจ็บแล้วนะ เนี่ย อยู่ดีบ่ว่าดี หื้อเปิ้นควักแก่นต๋า เปื้อตี้จะหื้อควักของอ้ายสองแก่น อันนี้เจ็บตั๋ว เพราะว่าบ่มีความมุทิตา มีแต่ความอิจฉาริษยากั๋วคนอื่นได้ดี ประก๋านต่อมา มลทินข้อสุดท้าย ข้อตี้สี่ เข้าตำราตระหนี่ ตระหนี่ก็คือความหวงแหน บ่อยากแบ่งปั๋นทั้งทรัพย์สิน ความฮู้ เกียรติยศ โอกาส หมายถึงคนตี้มีความนิสัยตระหนี่ก๋ายเป๋น เปิ้นว่าหยัง ขางขี้จิ๊นะ บ้านเฮาว่าอย่างนั้น มลทินตี้เกิดขึ้นก็คือขาดน้ำใจ๋ ขาดมิตรแท้ ปิดกั้นโอกาสแห่งบุญ ทำหื้อจิตใจ๋คับแคบ คนตี้ขี้จิ๊อย่างนี้เนี่ย คนบ่ใจ๋กว้างใจ๋แคบอย่างนี้ เปรียบเหมือนกับมีกำโบราณ กำสอนบ่าเก่าคนเฒ่าเปิ้นว่าไว้ เปิ้นว่า บ้านบ่มีฝา จ๊างบ่มีงา นาบ่มีเหมือง เมืองบ่มีเจ้า สี่ข้อนี้เป๋นปริศนาธรรมเช่นเดียวกั๋น บ้านบ่มีฝา เฮาก็กึ๊ดว่า เออ เป๋นแฮ่งต้งนะ มีเสาขึ้นมาปูฟากเหีย มีหลังคามุงเหีย กั๋นฝนกั๋นแดด แต่ว่าตังข้างบ่มีฝาสักกำ ถ้าแฮ่งต้งนี่บ่มีฝา เพราะว่าจะเอาไว้หื้อมันลมปั๊ดผ่าน มันโกรกได้ หลบฮ้อน แต่ถ้าอยู่ในปริศนาธรรมเนี่ย เปิ้นว่า บ้านบ่มีฝา เปรียบได้เหมือนกับคนตี้บ่มีธรรมะ ศรัทธาต้านตังหลาย บ่มีธรรมะคอยกั้งกำบังกิเลสตัณหาสิ่งบ่ดีต่างๆ เข้ามาหาจิตหาใจ๋ได้โดยง่าย อย่างแฮ่งต้งเนี่ย เวลาฝนสะแดดส่องเข้ามา คนอยู่ตังในก็ฮ้อนก็เปียก เปรียบเหมือนคนตี้บ่มีธรรมะมาเป๋นกั้งมาบังจิตบังใจ๋ บังกิเลสตัณหาสิ่งบ่ดีชั่วร้ายต่างๆ เข้ามาหาจิตหาใจ๋ได้ง่าย บ้านบ่มีฝา จ๊างบ่มีงา ปกติจ๊างตี้มีงามันจะสง่างาม จ๊างมีงาสองข้าง หยางามขนาด มีสง่าราศี สง่าผ่าเผย เตียวมาเนี่ย โอ้ ใผก็เก่งก็ขำ นี่ จ๊างบ่มีงาเปรียบเหมือนหยัง เท่ากับว่าเป๋นจ๊างน้อยกา จ๊างแม่กา แต่ถ้าเป๋นปริศนาธรรมแล้ว จ๊างบ่มีงา เปรียบเหมือนกับคนตี้บ่มีความฮู้ ทั้งตางโลกและตางธรรม คนเฮาจะมีเป๋นมนุษย์ตี้สมบูรณ์ได้ต้องมีความฮู้ทั้งสองด้าน ความฮู้เติงตางโลกตวย ตางธรรมตวย ความฮู้ตางโลกก็คือปริยัติ ความฮู้ทั่วไปเนี่ย ประถม มัธยม อุดมศึกษาเนี่ย ปริญญาตรี โท เอก อันนี้เป๋นความฮู้ตางโลก ความฮู้ตางธรรมก็คือหลักธรรมวินัย ฮู้บาป ฮู้บุญ ฮู้กุณ ฮู้โต้ษ อันนี้เป๋นความฮู้ตางธรรม ความฮู้ตางโลกเป๋นใบเบิกนำ ความฮู้ตางธรรมเป๋นเครื่องกล่อมเกลาจิตใจ๋หื้อเป๋นคนดี เอาคุณวุฒิไปใจ๊หื้อเกิดประโยชน์ โดยใจ๊คุณธรรมเป๋นเครื่องกำกับกำกา นี่ เพราะฉะนั้นจะต้องเป๋นจ๊างตี้มีงาทั้งสองข้าง สง่าผ่าเผย มีข้างใดข้างนึ่งก็บ่งาม มีก้าความฮู้ตางโลกอย่างเดียว ความฮู้ตางธรรมบ่มี ก็ไปใจ๊ในสิ่งตี้ผิด เฮียนจบสูงขนาด โอ้ ไปกึ๊ดไปแป๋งนิวเคลียร์ อย่างลงข่าวบ่าเดี่ยวนี้มีแหมละ คูเวตโจมตีสหรัฐแหมละ สร้างผลิตอาวุธต่างๆ มาอย่างรุนแรง รุนแรง โจมตีเยียะหื้อกั๋น สิ่งเหล่านี้เกิดขึ้นจากคนมีปัญญาทั้งนั้น คนมีความฮู้ทั้งนั้น คือฮู้ก๋านแป๋งอาวุธขึ้นมา คนเฮียนบ่ฮ้ายบ่ดีแป๋งบ่ได้หรอก ต้องคนหลวกเนี่ย คนฉลาด แต่ว่าความฮู้ตางโลก บ่มีความฮู้ตางธรรม เอาความฮู้ตางโลกไปใจ๊ในตางตี้ผิด คนตี้มีความฮู้ก้าตางธรรม บ่มีความฮู้ตางโลก ก็ดี แต่ว่าบ่ตันเปิ้น บ่ตันยุค บ่ตันสมัย บ่ตันโลก รู้เท่าไว้กัน รู้ทันไว้แก้ ต้องมีความฮู้ตึงตางโลกตางธรรม สมัยแต่ก่อนครูบาอาจ๋ารย์เปิ้นบอกว่า บนหัวเตียงตุ๊เจ้าพระเณรต้องมีนวโกวาทนึ่งเล่ม แล้วก็หนังสือกฎหมายนึ่งเล่มเนาะ ขนาดนั้นน่ะ กฎหมายเบื้องต้นน่ะ บ่ว่าจะเป๋นแพ่ง เป๋นพาณิชย์ เป๋นอาญาหยังพวก หื้อมีไว้หื้อเล่ม ไว้ศึกษาพ่อง นึ่ง นวโกวาท สอง หนังสือกฎหมายเบื้องต้น หื้อฮู้ไว้ คุณวุฒิเป๋นใบเบิกนำ คุณธรรมเป๋นเครื่องกล่อมเกลาจิตใจ๋หื้อเป๋นคนดี อันนี้เป๋นปริศนาธรรม จ๊างมีงา นาบ่มีเหมือง ข้อเนี้ยสำคัญ เป๋นมลทินเหมือนกั๋น มลทินข้อนี้ก็คือ นาบ่มีเหมือง เฮาก็ว่าเป๋นนาดอนก้า นาแห้ง นาแล้งก้า นี่นะ แต่เป๋นปริศนาธรรมก็คือ เป๋นคนตี้บ่มีน้ำจิตน้ำใจ๋ บ่มีความเอื้อเฟื้อเผื่อแผ่ เนี่ย เป๋นคนตี้แล้งน้ำใจ๋ นาบ่มีเหมือง ปริศนาธรรมก็คือ เป๋นคนตี้บ่มีน้ำจิตน้ำใจ๋ เอื้อเฟื้อเผื่อแผ่ มีความตระหนี่ถี่เหนียว เนี่ย ขาดน้ำใจ๋ นาตี้มันบ่มีน้ำเข้ามา ปลูกหยังก็บ่งอกบ่เงย ไม่อุดมสมบูรณ์ หว่านพืชผลหยังลงไปก็บ่งอกบ่เงย ตรงกั๋นข้าม นาใดตี้มีเหมือง นาใดตี้มีน้ำอุดมสมบูรณ์ ปลูกหยังมันก็ขึ้นก็งอกก็เงย คนเฮาก็เหมือนกั๋น ถ้ามีน้ำจิตน้ำใจ๋เอื้อเฟื้อเผื่อแผ่ อยู่ตี้ไหนเปิ้นก็ฮักก็อินดู มีมิตรแท้ จ้วยเหลือกั๋นยามเจ็บยามเป๋น คนเฮาจะหันจิตหันใจ๋กั๋นสามยาม ยามจ๋น ยามเจ็บ ยามจาก ยามตุ๊กข์ ยามจ๋น ใผจ้วยเหลือเฮาจ๋ำ ยามเจ็บ เฮาบ่สบาย ใผจ้วยเหลือเฮาจ๋ำ ยามจาก เฮาจากไปแล้ว ใผส่งสการตานคาบ คนนั้นเป๋นมิตรแท้ เฮาจะต้องหันอกหันใจ๋ในสามยาม ยามจ๋น ยามเจ็บ ยามจาก สรุปแล้วศรัทธาญาติโยมสาธุชนต้านตังหลาย มลทินทั้งสี่ประก๋านนี้เป๋นดั่งเถาวัลย์ ตี้มันฮัดจิตฮัดใจ๋ คือใจ๊ความโกรธเนี่ยทำลายสติ ถ้ามันมีความโกรธโทสะขึ้นมาสติขาดละ มิ่งขึ้นมานี่นะ มีละ บ่มีเหตุมีผลหยังละ โทษผู้มีบุญคุณ อันนี้เรื่องของความกตัญญู ขาด ทำลายความกตัญญูไป หนุนความริษยา คือทำลายมุทิตา หันคนอื่นได้ดีต้องยินดีกับเปิ้น เอามุทิตา เข้าต๋ำนา เข้าต๋ำฮาธนี ก็คือทำลายก๋านเสียสละ บ่มีน้ำจิตน้ำใจ๋ เพราะฉะนั้นคนตี้จะปรารถนาความเจริญ หื้อเปลี่ยนจากมลทิน หื้อเป๋นสี่อย่างนี้ คือความโกรธนี่ต้องเปลี่ยนเป๋นเมตต๋า อกตัญญู หรือว่าโทษผู้มีบุญคุณนี่เปลี่ยนเป๋นความกตัญญูกตเวที ความริษยาเปลี่ยนเป๋นมุทิตา ประก๋านตี้สี่ ความตระหนี่ถี่เหนียว เปลี่ยนเป๋นก๋านหื้อ ก๋านตาน ก๋านแบ่งปั๋น เมื่อทำได้อย่างนี้ เปิ้นว่าชำระมลทินทั้งสี่ได้ จิตใจ๋ก็จะผ่องใส เป๋นเหตุแห่งความสุขความเจริญ เป๋นตี้ฮักของคนตังหลาย แน่ เพราะฉะนั้นศรัทธาญาติโยมต้องสละมลทินหื้อได้นะ ถ้าสละมลทินทั้งสี่ตั๋วนี้ได้ จะมีความสุขกายสบายใจ๋ เหมือนดังจื้อรายก๋านในค่ำคืนนี้ แล้วตี้แถมอย่างนึ่ง โครงก๋าน อันนี้ก็ประชาสัมพันธ์ข่าวสาร อู้เถิงเรื่องมลทินจบลงไปละ ท้ายรายก๋านนี้ก็จะมีก๋านประชาสัมพันธ์เรื่อง โครงก๋านอบรมพระวิปัสสนาจารย์รุ่นตี้ 16 เปิ้นจะเริ่มวันตี้ 7 มิถุนายน 2569 เถิงวันตี้ 23 กรกฎาคม 2569 ตี้วัดพระธาตุศรีจอมตองวรวิหาร นะ นี่โครงก๋านอบรมพระวิปัสสนาจารย์ เปื้อไปชำระมลทินเช่นเดียวกั๋น เนี่ย พระสงฆ์องค์ข้าเจ้าก็ไปเปื้อละมลทิน ปฏิบัติหื้ออยู่กับตั๋วเก่า อยู่กับปัจจุบันขณะ ล้างมลทินตี้มันติดแปดจิตใจ๋ บางครั้งบางคราวมันอาจจะล้างบ่หมด ก็ไปอบรมพระวิปัสสนาจารย์หื้อมีความฮู้ มีภูมิฮู้ภูมิธรรม เปื้อตี้จะได้มาอบรม มาสั่ง มาสอน มาแนะหื้อศรัทธาญาติโยม ตี้มาวัดมาวาได้ฮู้หลักก๋านตี้ถูกต้องในก๋านเจริญวิปัสสนา เปื้อสู่หนตางความดับตุ๊กข์ ก็คือความสุขก๋ายสบายใจ๋ รู้เท่าทัน อันนี้ก็มานำเสนอหื้อศรัทธาญาติโยมสาธุชนต้านตังหลายในค่ำคืนนี้หลายเรื่องหลายราว เรื่องปัจจุบันทันเหตุก๋ารณ์ ตลอดจ๋นเถิงเรื่องของมลทิน ตี้เกิดขึ้นกับจิตกับใจ๋เฮา จะเยียะจาใด บ่หื้อมันมีมลทินมาติดมาแปดจิตใจ๋ของเฮา และใจ๊ธรรมะตางพระพุทธศาสนาไปก๋ำกับก๋ำกา หมายเถิงว่าเฮาต้อง ความโกรธนี่มันเกิดขึ้นเหมือนกั๋นหมด เจ้นใดเฮาบ่ได้บรรลุความโกรธ สภาวะธรรม สิ่งตี้เกิดขึ้นต่างๆ นั้นมันเกิดขึ้นอยู่ละ เป๋นธรรมดา เป๋นธรรมชาติ อย่างถ้าไปอบรมพระวิปัสสนาจ๋ารย์ เปิ้นก็จะสอนหื้อกำหนดละ เมื่อความโกรธเกิดขึ้น เฮาจะเยียะจาใด กำหนดอะ โกรธหนอ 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 อี้โล เนี่ย มันมีตี้ มันมีตางออก เฮาจะเยียะอย่างใดเมื่อความโกรธเกิดขึ้น เฮาบ่ไปปรุงแต่งเพิ่ม เพียงแต่รู้ว่าต๋อนนี้มันโกรธเน่อ โกรธแล้วก็วาง อย่าป่อยมันเกิดขึ้น ตั้งอยู่ดับไป แล้วมันบ่ได้ตั้งอยู่เมิน อารมณ์เหล่านี้มันเกิดขึ้น ตั้งอยู่แล้วก็ดับไป เฮาต้องรู้เท่าทันมันอย่างนี้ อันนี้ความโกรธเป๋นมลทิน โต้ษผู้มีบุญคุณก็คือความอกตัญญูก็เป๋นมลทินเหมือนกั๋น หนุนความริษยา ความอิจฉาริษยาก็เป๋นมลทินทางด้านจิตใจ๋เหมือนกั๋น แล้วก็ความตระหนี่ถี่เหนียวก็เป๋นมลทินเหมือนกั๋น ถ้าเฮาลบมลทินทั้งสี่อย่างนี้ได้ ก็มีความสุขกายสบายใจ๋ อย่างตี้บอกไว้ในข้างต้น โกรธง่ายใจ๋ร้อนบั่นทอนมิตร ลืมกตัญญูชีวิตย่อมหม่นหมอง ริษยาคนดีมีแต่ทุกข์ครอบครอง ตระหนี่มัวหมองบุญไม่ผ่องในจิตใจ๋ จงมีเมตตารักษากตัญญู ยินดีเมื่อผู้อื่นได้ดี รู้จักให้ รู้จักแบ่งปัน ชีวิตนั้นย่อมพบกับความสุขความเจริญ นะ ขอฝากกับศรัทธาญาติโยมสาธุชนต้านตังหลายไว้ บ่ว่าจะเป๋นโครงก๋านเฮียนเตสน์ เฮียนธรรม เฮียนตั๋วเมือง ตี้วัดทุ่งหมื่นน้อย โดยมีอาตมาภาพพระครูจันทสรการ เป๋นพระวิทยากรถวายความฮู้หื้อกับพระสงฆ์องค์เณร ตลอดจ๋นเถิงได้ถ่ายทอดวิชาความฮู้หื้อกับป้อน้อยป้อหนาน ตี้มาเอาระบำทำนอง ก็จะถ่ายทอดหื้อไว้ เปิ้นว่าอมไว้หาย คายไว้อยู่ ภูมิปัญญาต่างๆ นานาตี้เกิดขึ้นกับเฮาแล้ว ก็มาจากครูบาอาจ๋ารย์เปิ้นถ่ายทอดหื้อมา เพราะฉะนั้นเฮาก็จะต้องถ่ายทอดเอาไปแถม ถ้าเฮาอมไว้ อมไว้ก็หาย หมายความว่า ถ้าเป๋นสิ่งของนี่อมไว้ก็อยู่กับเฮา แม่นก่อ แต่ถ้าอมไว้หายเนี่ยก็คือความฮู้ เฮาเสี้ยงบุญไปแล้ว เจ้นเฮาเสี้ยงบุญหมดบุญไป ถ้าเฮาบ่ถ่ายทอดบ่คายความฮู้ไว้เนี่ย ความฮู้ภูมิปัญญานั้นๆ ก็จะเสี้ยงไปกับเฮา แต่ว่าถ้าเฮาคายเนี่ย อมไว้หาย คายไว้อยู่ ถ้าปกติคายไว้ก็คือต้องออกไป แต่ภูมิความฮู้ของเฮานี่คายไว้อยู่ หมายความว่า ถ่ายทอดไปแล้ว วิชาความฮู้ภูมิปัญญานั้นๆ ก็จะอยู่กู้กับบ้านกับเมืองกับชุมชนไป เพราะฉะนั้นเฮาต้องถ่ายทอดวิชาความฮู้ อย่างรายก๋านอื่นๆ ตี้ไปฮู้ไปหัน ต้านพระครูโสภณปริยัติด็อกเตอร์ ปาครูบาอาจ๋ารย์ฆราวาสญาติโยม ปราชญ์ล้านนา ครูภูมิปัญญาท้องถิ่น ตี้ได้มาอู้มาจ๋า มาแลกเปลี่ยนความฮู้ประสบก๋ารณ์ ก็เป๋นสิ่งตี้น่าอนุโมทนายินดี เปิ้นถ่ายทอดวิชาความฮู้ตี้ตั๋วเก่ามีหื้อลูกหื้อหลาน อย่างโฮงเฮียนสืบสานภูมิปัญญาท้องถิ่น ภูมิปัญญาล้านนา เปิดขึ้นมาก็เปื้อว่าตี้จะหื้อครูบาอาจ๋ารย์เนี่ย บ่ว่าจะเป๋นครูภูมิปัญญาต่างๆ นานาถ่ายทอด เนี่ย หื้อกับคนรุ่นใหม่ เยาวชนคนรุ่นใหม่ได้สืบได้สานได้เฮียนต่อ บ่หื้อมันสูญมันหาย เปิ้นก็ถือหลักเนี้ย อมไว้หาย คายไว้อยู่ เปิ้นว่า ยิ่งเก็บยิ่งหาย ยิ่งกำพะกำพายยิ่งได้ ยิ่งเก็บยิ่งหาย มันตรงกั๋นข้ามเนี่ย ปกติถ้าเป๋นเงินเป๋นทอง ยิ่งเก็บไว้ก็ยิ่งมี แต่ความฮู้เนี่ย ยิ่งเก็บก็ยิ่งหาย เพราะว่าเฮาบ่ได้แบ่งปันไป ยิ่งกำพะกำพายยิ่งได้ หมายความว่าคายไว้ก็อยู่ ได้ลูกศิษย์ลูกหาเพิ่มขึ้นมาแถมเนี่ย อันนี้เป๋นสิ่งตี้ดีมาก ความฮู้ภูมิปัญญาต่างๆ นานาทุกแขนงจะคงอยู่ตลอดไปเนี่ย เพราะฉะนั้นฝากกับศรัทธาญาติโยมสาธุชนต้านตังหลาย ไปจ๋นเถิงพระสงฆ์องค์สามเณรตี้มีความต้องก๋านตี้จะมาศึกษาหาวิชาความฮู้ ทั้งก๋านเตสน์ธรรม แล้วก็เรื่องตั๋วเมือง อักขระตั๋วเมืองก็มาศึกษาเล่าเรียนได้ มาผ่อมากอยได้ เริ่มตั้งแต่วันอาทิตย์ตี้ 14 มิถุนายน เวลาบ่ายโมงเถิงบ่าย 3 โมง แล้วก็ตั๋วเมืองบ่าย 3 เถิงบ่าย 4 โมงเนาะ อันนี้ก็ขอประชาสัมพันธ์ เอาละ ต๊ายรายก๋านนี้ก็คงอนุโมทนากับศรัทธาญาติโยมครูบาอาจ๋ารย์ตี้ได้ติดต๋ามรับชมรับฟังรายก๋านวันนี้อาจจะฉายเดี่ยว อู้คนเดียว 1 ชั่วโมง วันจันทร์หน้าก็คงจะได้พบปะกับครูบาอาจ๋ารย์หลายต๋นหลายองค์ แล้วก็จะได้มีหลายเรื่องหลายราวตี้มาสนทนากั๋น เปื้อแลกเปลี่ยนวิชาความฮู้ แลกเปลี่ยนประสบก๋ารณ์ มาอู้มาจ๋าหื้อศรัทธาญาติโยมต้านตังหลายได้ฮับฟังกั๋นในวันจันทร์หน้ากั๋นแล้วกั๋นเนาะ วันนี้ก็คงจะได้นำรายก๋านจากลาศรัทธาญาติโยมต้านผู้ฟังไปก่อนเน่อ ขออ้างเอาคุณพระศรีรัตนตรัย มีพระพุทธ พระธรรม พระสงฆ์ ปกปักฮักษาศรัทธาต้านตังหลายมีความสุขกายสบายใจ๋ เหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง